ดีค่ะ อีสานฝรั่งแฟมิลี่ น้องมาหาเบิ่งพื้นอันห้องน้ำพี่น้องจ้า โอ้ อาจจะแว่ใช่ไหม Wie viel brauchst du, Papa? Mindestens fünf Stück. Fünf Stück. โอ้ บักอย่างหนักเลยพี่น้อง 1,5 Quadratmeter. นี่พี่น้องเอ้ย ยายจ้อยจมบ่ได้หรอก เพราะยายเฮ็ดผู้เดียว เพราะมันหนัก อีสานฝรั่งมาซื้อของเด้อพี่น้องเด้อ นี่แหละ สำหรับห้องน้ำ Ja, 8 Euro. Eins pro Stück. Du brauchst fünf Stück oder acht Stück. 1,5 Quadratmeter. Sieben. Vier Stück. Habe ich 6 Quadratmeter. อ๋อ Sechs. Du brauchst sechs Stück da, Mann. Nein, dann habe ich 6 Quadratmeter. Ich habe jetzt 2 Quadratmeter. อ่า โอเค เบิ่งดอกไม้บัดนี้ ออร์คิเดีย 14 ออย โอ้ย แต่งามๆ จ้ะพี่น้องจ๊ะ ป้าด ป้าป้า เชิญ ป้า อีเชิญ เชิญ พี่น้อง ดอกไม้ยังไงมางามแต่ ฮะ ออร์คิเดีย sehr schön โอ้ย เบิ่งดอกนี่ ป้าป้า อันนี้ 18 oder? Da. Schön. No, 20 Euro kostet die. 20. Ja. โอ้ย งามแท้ อยากได้ Jetzt ist so eine. Ja. Aber die ist halt schnell abgeblüht. ติ Wenn du eine willst, dann nimmst du dir eine mit. Das ist eine เดี๋ยว Bambus. ว่าแม่นอีก gucken. Ja. Was brauche ich, hä? Das ist eine Bambusorchidee. Bambus. Hallo. Kann man euch irgendwie behilflich sein? Meine Frage. แต่งามๆ พี่น้องจ๊ะ ดอกไม้ แต่สวยๆ ทั้งนั้นเลย ดอกไม้สวยๆ แต่ว่าบ่ทันได้หลายเด้อพี่น้องจ๊ะ มีนิดหน่อย เพราะว่ามันยังบ่ทันได้ฮ้อนเต็มที่เนาะพี่น้องเนาะ เบิ่งดอกไม้ก็เลยบ่ทันได้มา มีบ่ทันได้หลายพี่น้อง มาฮอดบ้านแล้วพี่น้อง ได้ต้นดอกไม้มาสองต้นพี่น้องจ๊ะ กล้วยไม้สองต้น นี่ต้นหนึ่งเนาะพี่น้องเนาะ นี่ต้นหนึ่ง นี่ต้นหนึ่ง ได้กล้วยไม้มาสองต้นพี่น้อง นี่ อันหนึ่งสีขาว อันหนึ่งสีเหลือง งามงามพี่น้อง ต้นละ 20 ออย ยายจ้อยซื้อเลย นี่พี่น้องจ๊ะ นี่ ต้นละ 20 ออย ได้ต้นไม้แล้วบ่แล้วพี่น้องเอ้ย ไปอุบัติเหตุ อันว่าเกินซื้อของไปยายวินเฟด ไปล้มใส่รถเขาพี่น้องเอ้ย ยายจ้อยเสียเงินอีกแล้วมื้อเนี้ย ประกัน แต่ว่าประกันกะจ่ายแล้วพี่น้องจ๊ะ ประกันจ่ายเนาะค่ะเนาะ แต่สิว่าจั่งใดเนาะ ซวยซวย มื้อนี้ซวยพี่น้อง ได้ดอกไม้งาม แต่ว่าซวยเสียเงิน รถอันเข็นไปล้มใส่รถเพิ่น อีสานฝรั่งขอบคุณเด้อพี่น้องเด้อ ขอกำลังใจจากเพื่อนๆ นะพี่น้องจ๋า อีสานฝรั่งซวยแฮงพี่น้อง ซวยคักซวยแน่ ได้ดอกไม้งาม รถข่อยมันไปชนเพิ่น รถเพิ่นพี่น้องเอ้ย รถ บ่แม่นรถข่อยดอก รถเข็น รถเข็น ขอกำลังใจเด้อพี่น้องเด้อ อีสานฝรั่งขอบคุณพี่น้องที่เข้ามากดไลค์ กดแชร์ กดติดตามให้ แต่สิบ่มีคำสิเว้าพี่น้อง อย่าว่าอีสานฝรั่งหัวเถาะ อีสานฝรั่งหัวแก้เครียดเนาะพี่น้องเนาะ ขอบคุณนะพี่น้องเด้อ